요즘 콧골이나 수면무호흡증에 대해 궁금해하고 있는 사람들이 많아요. 그만큼 이 문제들이 건강에 미치는 영향이 크다는 것을 유념해야 해요. 첫째, 콧골이는 상처만 있을 뿐이라고 생각될 수 있지만 실제로 만성적인 콧골이는 수면의 질을 저해시키고 신체적, 심리적으로 피로를 불러일으킬 수 있어요. 콧골이가 심한 경우 수면 시간이 충분하더라도 쉬지 않는 느낌을 받을 수 있습니다. 둘째, 수면무호흡증은 호흡 중단으로 인해 수면 중 피로감을 느끼게 하며 만성적인 경우에는 심혈관 질환, 당뇨병 등과 연관될 수도 있어요. 정말 중요한 거죠. 셋째, 콧골이나 수면무호흡증이 있다면 의사와 상담하는 게 좋아요. 의사의 도움을 받아 정확한 진단과 치료 방법을 받을 수 있습니다. 넷째, 생활습관도 중요해요. 체중을 조절하고 건강한 식습관을 유지하며 음주나 흡연을 자제하는 것이 좋습니다. 다섯째, 수면 환경을 개선해보세요. 적정한 온도, 조명, 소리 환경을 조성하고 침대나 베개의 편안함을 고려해봅시다.